이 환자 같은 경우는 지금 그 QRS가 좁고 하트레이트가 123으로 많기 때문에 페록시멀 혹은 또 슈프라벤트릭 카디아이기 때문에 아데노신을 주사한다든가 혹은 클래스 그 3, 클래스 4 센트럴 칼슘 채널 브로커 질티아젬 베라파미를 쓰면 되는데 워낙 그 상태가 안 좋으시고 또 이 병원에 준비된 게 없어요. 그리고 혈압은 그렇고 그 다음에 산소 포화도가 70으로 떨어져 있고 레스피레이션은 많아지고 이제 곧 터미널로 되지 않겠나 이런 생각이 드는 환자에 해당되겠네요. 지금 산소가 풀로 거의 12리터로 들어가고 있는데도 그 70밖에 안 돼요. 이 얘기는 지금 산소 교환이 안 된다는 얘기가 되는데, 지금 이 병원에 쓸 수 있는 것은 클래스 4 칼슘 채널 브로커 센트럴에서 들기아젬을 지금 갈아가지고 레빈 튜브를 해가지고 넣어드렸어요. 보호자도 곧 오실 거고. 근데 문제는 하트레이트보다도 이 산소 포화도가 상당히 지금 떨어지고 있는 게 문제가 되고 있어요. 이 정상인 사람이 이게 원래 하트레이트가 이게 원래 100 이해야 되는데 190, 200까지 올라가고 있어요. 190 변화가 심하고 있고, 그래서 이제 칼슘 채널 브로커를 썼고 산소가 85 이하야 되는데 지금 밖은 깜깜하고 병원도 깜깜하고 나는 이제 내 방에 들어갑니다. 시간은 이제 11시 돼가고 있고, 이 환자 박영려 씨인데 산소 포화도가 아까는 88이었는데 지금은 60 정도 떨어졌고, 혈압은 유지되지만은 하트레이트가 200까지 왔다 갔다 하기 때문에 슈퍼라벤트릭 타카디아 증상이 나타나기 QRS가 좁아져 가지고 약을 투여했고, PaCO2가 좋아진다면 회복될 수도 있지만은 거의 희망이 없다고 봐야 되겠어요.